ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެއަށްފަހު މިވަގުތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމާއި ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އެންމެ ފުރަތަމަ ފަހަރަށް ރައްޔިތުން އަމިއްލަ ވޯޓެއް އަޅައިގެން އިންތިޚާބު ކުރި ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު، އެމްޑީޕީގެ ޗެއާޕާސަން މޫސާ މަނިކް، އެމްޑީޕީގެ ޑެޕިއުޓީ ޗެއާޕާސަން އިދާރީ އަލީ ޝިޔާމް، އެމްޑީޕީ ޕާލަމެންޓްރީ ގުރޫޕުގެ ރައްޔިތުންގެ މަޖިލީހުގެ ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، އެމްޑީޕީގެ ޑެޕިއުޓީ ޕާލަމެންޓްރީ ގުރޫޕުގެ ދެ އިއްޒަތްތެރި މެމްބަރުން ކަމުގައިވާ ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ވަހީދު އަދި އައްޑުއަތޮޅު ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަސްލަމް، އަޅުގަނޑާއެކީގަ ޕާލަމެންޓްރީގަ މަސައްކަތް ކުރައްވާ އަޅުގަނޑުގެ އަޚުން އަދި ޕާލަމެންޓް ގުރޫޕުގެ އިއްޒަތްތެރި މެމްބަރުން، މި ރާއްޖެއަށް ޑިމޮކްރަސީ ތަޢާރަފްކުރި ފުރަތަމަ ދިވެހިރާއްޖޭގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ޤައުމީ މަޖިލީހުގެ އެންމެހާ އިއްޒަތްތެރި މެމްބަރުން، އަދި އަޅުގަނޑާ އެކީގަ މި ދަތުރުގަ ބައިވެރިވާ ވައުދުގެ ދަތުރުގެ އެންމެހާ އިއްޒަތްތެރި ޕާޓީގެ މެމްބަރުންނާއި ސަޕޯޓަރުން، އަދި މިރަށުގަ އަޅުގަނޑުގެ އަޚުން، އަދި ޕާޓީގެ ލޮބުވެތި އެންމެހާ އިއްޒަތްތެރި މެމްބަރުން، އަދި ޚާއްޞަ ގޮތެއްގަ މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުންދާ އާއްމު ގޮތެއްގަ މުޅި ރާއްޖޭގެ އެންމެހާ ރައްޔިތުން، ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުގެ ދާއިރާ މަޑަވެލި ދާއިރާގެ އެންމެހާ އިއްޒަތްތެރި މެމްބަރުންނާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދެތިން ކަމެއް އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް ދެންނެވޭތޯ ބަލާނަން. ކުރީގަ މިގޮތަށް ބޭއްވުނު ޖަލްސާއެއްގަވެސް އަޅުގަނޑަށް ވަގުތުގެ ދަތިކަމާ އެކީގަ އެރޭގަ އަޅުގަނޑު އަމިއްލައަށް އެ ޖަލްސާއިން ތަނާޒުލްވިން. އެއީ ޕާޓީއަށްޓަކާ، ތިޔަބޭފުޅުންނަށްޓަކާ. އަބަދުވެސް އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާނީ ޤައުމީ މަސްލަހަތު އިސްކުރަމުން، އަމިއްލަ މަސްލަހަތަށްވުރެ ބޮޑަށް ޤައުމީ މަސްލަހަތު ކުރިއަށް ނެރެގެން. އަދި މިއަދުގަވެސް މާދަމާވެސް އަޅުގަނޑަށް ކިތަންމެ ގޮންޖެހުމެއް އަޔަސް، އަދި އަޅުގަނޑު މަރާލިޔަސް، އަދި އަޅުގަނޑުގެ އަނބިދަރިންނާ، އަދި އަޅުގަނޑާ، އަދި އަޅުގަނޑުގެ އާއިލާ ދޭތެރޭގަ ކިތަންމެ ނަފްރަތެއް ކުރިމަތި ކުރުވިޔަސް، އަޅުގަނޑު ދާނީ މި ޤައުމަށްޓަކާ، އަދި ތިޔަބޭފުޅުންނަށްޓަކާ، ތިޔަބޭފުޅުންގެ ދަރީންގެ ދަރީންނަށް، އަޅުގަނޑުގެ ދަރީންގެ ހައްގުގަ މި ޤައުމުގެ އެންމެ ފަހު މީހާއަށް ދާންދެން ޑިމޮކްރަސީއަށްޓަކާ، ރާއްޖެ ތަރައްޤީއަށްޓަކާ މަސައްކަތްކުރާ މީހެއްގެ ހައިސިއްޔަތުން. އަޅުގަނޑު ވަރަށް އުފާވޭ. އަޅުގަނޑު ވަރަށް އުފާވޭ ތިނަދޫގެ ރައްޔިތުން އަޅުގަނޑު މިރަށަށް އުފަންވި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އުފަލުން މިހިރީ. އެހެންނަމަވެސް، އޭގެ ފަހަތަށް އަޅުގަނޑު އެހާމެ ހިތާމަވެސް ކުރަން. މިރަށަށް ނިސްބަތްވެވަޑައިގަންނަވާ އާއިލާއެއްގެ ބަޔަކު ބަޣާވާތެއްގަ ބައިވެރިވެ، އެ ހުތުރު ނަމުގަ މެހި، އެ ކިލަނބުކަމުގެ ތެރެއަށް ތިނަދޫ ހަގީގަތުގަ ވައްޓާލީތީވެ، އެކަމުގެ ނުހަނު ހިތާމަޔާ ނުހަނު އަސަރުވެސް ކުރޭ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ތިނަދޫގެ މަންމަޔަކަށް ލިބުނު ދަރިޔަކަށް ވިޔަސް، އަދި ތިނަދޫގެ ބައްޕަޔަކަށް ލިބުނު ދަރިޔަކަށް ވިޔަސް، އަދި ތިނަދޫގެ ކާފަޔަކަށް ލިބުނު ދަރީންގެ ދަރިޔަކަށް ވިޔަސް، މިކަހަލަ މިޒާތުގެ އަދި އިސްލާމް ޝަރީއަތުގަ ކަނޑައެޅިގެން ހައްދު ކަނޑައެޅިފައިވާ ވަރަށް ބޮޑު ކުށެއް އެއީ ސީދާ މަރުގެ ހުކުމް އަންނަ ކަހަލަ ގޮތަކަށް، އަދި ސީދާ އެކަން ސާބިތުވެއްޖިއްޔާ، ބަޣާވާތުގެ ހުކުމަކީ އިސްލާމީ ޝަރީއަތުގަ ދަންޖައްސާ މަރާލުން. އެހެންވީމާ، މިވަރުގެ ނުރައްކާތެރި ކަމެއްގެ ތެރެއަށް ޤައުމު ވައްޓާލާ، އަދި ޤައުމުގަ، އަދި ދައުލަތްތަކުގަ އެކަން ނުކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފަ ވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘުން އަޅުގަނޑުމެންނަށް ސާބިތުވެގެން ދަނީ، މިކަމުގެ ނުރައްކާތެރިކަމާ، މިކަމުގެ ސަބަބުން ދިގުދެމިގެންވާ ހަސަދަވެރިކަމަކާ ފިތުނަވެރިކަމެއް އުފެދި، މުޅި ޤައުމު ލޭގެ ކޯރަކަށް ބަދަލުވެ، އަދި ރާއްޖޭގެ ތާރީހާ އަޅި މުޅި ދުނިޔޭގެ ތާރީހު އެހެން ގޮތަކަށް ބަދަލުވެގެން ހިނގަން ދާނެތީވެ، މިކަން ނަހީ ކުރައްވާފަ ވަނީ. އަދި މިކަމުގެ ހުކުމް އިސްލާމީ ޝަރީއަތުގަ ބޮޑުވެފަ ވަނީ. އެހެންވީމާ، ބޮޑު ވަގު އުސޫލުން ބޮޑު ބަޣާވާތް ކުރުމަކީ އެއީ ވަރަށް ބޮޑު ގޯހެއް، ވަރަށް ބޮޑު ކުށެއް. އާދެ، އަޅުގަނޑު ހިތާމަކުރަން، އަޅުގަނޑު ދެރަވެސްވޭ. އަޅުގަނޑަށް ލިބޭ އުފަލަކީ، މިރާއްޖޭގެ ރައްޔިތުން އަނެއްކާވެސް އަޅުގަނޑުމެންނާ ކުރިމަތި މިކުރުވަނީ ތާރީހީ ވަގުތެއް، ތާރީހީ ރޭތަކެއް. މި ބަޣާވާތް ރޭވި ރެޔަކީ އިއްތިފާގުން މަހެއްގެ މިރޭ. ހަވަނަ ދުވަހުގެ ރޭ، ހަތްވަނަ ދުވަހަށް އަލި ވިލިގެން ދިޔައީ ބަޣާވާތް އަސްލު ފުރިހަމަ ކުރަމުން. އެހެންވީމާ، އަޅުގަނޑަށް މި ޕޯޑިއަމްގަ ވާހަކަ ދައްކަން މިލިބުނު ފުރުސަތުގަ އަޅުގަނޑު ހިތަށް ބިރުވެރިކަން ވަދޭ، އަދި އަޅުގަނޑު ހިތަށް މިކަމުގެ ނުރައްކާތެރިކަން ވަދޭ، މި އިއްތިފާގު މި ޕޯޑިއަމްގަ މިރޭ ދިމާވީތީވެ. އެއީ، ފެބްރުއަރީ ހަތްވަނަ ދުވަހުގެ ރެޔަކީ، ބަޣާވާތް ފައްކާ ކުރަމުން ދިޔަ ރޭ، އަދި ފެބްރުއަރީ 7 ވަނަ ދުވަހަކީ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން އިންތިޚާބު ކޮށްފަ ހުރި ވެރިމީހާ އެ މަޤާމުން ދުރުކޮށް، ރާއްޖޭގެ ރައްޔިތުން ކުރިމަތީގަ ނަގާ އެއްލާލާ، އަދި ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން 8 ވަނަ ދުވަހު އެތައް ބަޔަކަށް ނުހައްގުން އަނިޔާކޮށް، އަދި ލޭން ތައްތޮޅުވާލި ރެޔަކީ މި ހަނދާން އާކުރުމުގެ ޒިކުރާއެއްގެ ގޮތުގަ އަޅުގަނޑު މިރޭ ފާހަގަކުރަން. މީ ނުރައްކާތެރިކަމެއް، މީ ހަމަ ބޮޑު ބަޣާވާތެއް. އަޅުގަނޑު މަރާލިޔަސް މިކަން މިނޫން އެހެން ގޮތަކަށް އަޅުގަނޑަކަށް ނުދެންނެވޭނެ، އަދި އަޅުގަނޑު ސިފައެއްވެސް މިކަން މިނޫން އެހެން ގޮތަކަށް ނުކުރާނަން. ދެރަވަނީ، ދިވެހިރާއްޖޭގެ ތާރީހުގަ މި ތިނަދޫއަކީ އަދި ހުވަދުއަތޮޅަކީ އިޤްތިޞާދީ މިނިވަންކަމަށްޓަކާ ނުހަނު ގިނަގުނަ މަސައްކަތްތަކެއް ކުރި ބައެއް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ބޮލުގަ ނުހައްގުން ބަޣާވާތުގެ ކުލަ ކުރީގަ އެޅުވި. ބަޣާވާތް ކުރި ބައެއްގެ ގޮތުގަ ކުރި އަޅުގަނޑުމެން ބޮލުގަ އެޅުވި ބަދުނާމެއް. އަދި މިރަށުގެ ރައްޔިތުންގެ ތެރެއިން އެތައް ބަޔަކު ނުހައްގުން އޭރުގަވެސް އަނިޔާކޮށް ވަނީ މަރާލާފަ ސަރުކާރުތަކުން. އެކަން ވެސް އަޅުގަނޑު ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރަން. އެހެން ނަމަވެސް، ފަހުން އެ ބަޣާވާތުގެ ހަގީގީ ކުލަ ޖެއްސި މީހުންނަށް، އެމީހުންނަށް އަޅުގަނޑުގެ ނަފްރަތު ކުރަން. އެއީ އަޅުގަނޑުމެން ބޮލު އެޅުވި ހަގީގީ އިލްޒާމެއް. ކުރީގަ އެކަން ކުރީ ނުހައްގު. އެހެން ވީމާ، އިޤްތިޞާދީ މިނިވަން ކަމަށްޓަކާ އަޅުގަނޑުމެން ނުކުންނާނަން، އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. އެއީ އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނަށް ކޮށްދެއްވި ކަމެއް. އެ ދަރީންނާ ދަރީންގެ ދަރީންގެ ހައްގުގަ ދިވެހިރާއްޖެއަށް އިޤްތިޞާދީ މިނިވަންކަން ހޯދާދިނުމަށްޓަކާ އަޅުގަނޑުމެން ނުކުންނާނަން. ދިވެހިރާއްޖޭގަ އެބައޮތް ދާޚިލީ މިނިވަންކަން، ޚާރިޖީ މިނިވަންކަމެއް. އެހެންނަމަވެސް، އިޤްތިޞާދީ ދާޚިލީ މިނިވަންކަމެއް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ލިބުނީ 2008 ވަނަ އަހަރުގަ އަދި ބޭއްވި ރިޔާސީ އިންތިޚާބުގަ މިއިންނެވި ކެނެރީގޭ މުޙައްމަދު ނަޝީދަށް ވެރިކަން ކުރުމުގެ ފުރުޞަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރެއްވި ހިނދުގަ ނޫނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް މި ރާއްޖޭގެ ރައްޔިތަކަށް ދާޚިލީ އިޤްތިޞާދީ މިނިވަންކަމެއް ލިބިފަކަށް ނޯންނާނެ. ތިޔަބޭފުޅުން ބައްލަވާ، ދިވެހިރާއްޖޭގެ ތިބި މަދު މުއްސަދީން ކޮޅެއްގެ އަތްމަތީގަ މުޅި ރާއްޖެ އޮތީ ކަސްތޮޅު އެޅުވިފަ. ދިވެހިރާއްޖޭގެ ހަގީގަތުގަވެސް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށްޓަކާ ދާޚިލީ އިޤްތިޞާދީ މިނިވަންކަމެއް ހޯދާދެއްވި ބޭފުޅަކީ ކެނެރީގޭ މުޙައްމަދު ނަޝީދު. އެކަމުގަ ހަގީގަތުގަ އެމަނިކުފާނުގެ ވެރިކަން ޣަރަގުވެގެން ދިޔައީ. މީގަ އެބުރޭނެ ވަރަށް ގިނަ ކަންތައްތައް ޖައްސަމުން ދާނެ. ރައްޔިތުންނަށް އޮޅުވާލުމަށްޓަކާ ދީން ބޭނުން ކުރާނެ. ރައްޔިތުން އޮޅުވާލުމަށްޓަކާ އެކި އެކި ވަސީލަތްތައް ބޭނުން ކުރަމުން ދާނެ. އެހެންނަމަވެސް، ރައްޔިތުންނަށް އަޅުގަނޑު މިރޭ ހާމަކޮށްދޭން ބޭނުންވަނީ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް މިކަން ކަށަވަރު ވާން ޖެހޭ ސަބަބަކީ، ދިވެހިރާއްޖެ ހަލާކުގެ ތެރެއަށް ވެއްޓިގެން މިދިޔައީ މިދެންނެވި އާދެ، ދާޚިލީ މިނިވަންކަމަށްޓަކާ އެމަނިކުފާނު ކުރެއްވި މަސައްކަތުގެ ހިތި ނަތީޖާއެއް. އެހެންނަމަވެސް، ރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން ނިކަމެތި އާދައިގެ މީހާޔަށް އެ މިނިވަންކަން ހޯދާދެއްވި. އާދައިގެ މީހާޔަކީ ކިސް ރިސޯޓް އޯނަރަކަށް ހަދާދެއްވި. އަދި އާދައިގެ ނިކަމެތި މީހާޔަކީ އެއީ ތިމަންނާޔަކީ ފުދިފަ ހުރި މީހެކޭ، ތިމަންނާ މިހިރީ އެމަނިކުފާނު އަބަދުވެސް ތަޤްރީރު ކުރައްވަމުން ވިދާޅުވަމުން ދާނެ، ދިވެހިންނަކީ އަމިއްލަ ފައިމަތީގަ ހުރެގެން ތިމަންނާ ކުރާ ހަލާލު މަސައްކަތުންނޭ ތިމަންނާގެ ދިރިއުޅުން ބައްޓަން ކުރައްވަން ޖެހޭނީ. އެއީ އެންމެ ބޮޑު ދީނީ ނަސޭހަތަކީ. އެއީ އެންމެ ރަނގަޅު ވާހަކަޔަކީ ދީނީ ގޮތުން ދައްކަން. މީހުން އަތުން ސަލާން ޖަހައިގެން، ރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން ތިބި މަދު ބައެއްގެ ފަހަތުގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ސަލާން ޖެހުމުގެ ސަޤާފަތް އިސްލާމް ދީނުގަ ކަނޑައެޅިގެން އެއްގޮތެއްވެސް ނެތް ހާލުން ނޫނިއްޔާ، ސަލާމުގެ އަތެއް ދިއްކޮށްލައިގެން ނުވާނެ، އެނޫން އެހެން އެއްވެސް ގޮތެއް ނެތް ހާލަތެއްގަ ނޫނިއްޔާ، އެއީވެސް މަނާކުރައްވާފަވާ ކަންތައްތައް. އެކަމުން ސަލާމަތް ކުރުމަށްޓަކާ އެމަނިކުފާނު ނުކުތީ. ދިވެހިރާއްޖޭގެ މަދު ވިޔަފާރިކޮޅެއް، ވެރިންކޮޅެއް ނުކުމެ، ރާއްޖޭގެ ރައްޔިތުން ކިލަނބުކޮށް، ރާއްޖޭގެ ރައްޔިތުންގެ އަބުރާ އިއްޒަތަށް އަރައިގަނެ، އަދި އެބޭފުޅުންގެ ކަރާމަތް ގެއްލުވަމުން ދިޔައީ މިދެންނެވި ފަރާތްތައް. މިމީހުން ހިންގި ނުބައި ޖަރީމާއެއް މި ބަޣާވާތަކީ. މިމީހުން ދީނީ ޢިލްމުވެރިންނަށްވެސް މިކަން ދައްކައިގެން ނުރަނގަޅު މީހުންގެ ބޯ ކާލީ. އެހެންނަމަވެސް، ރާއްޖޭގެ ތިބި އިސްލާމް ދީނަށް ލޯބިކުރާ ދަންނަ ބޭކަލުންނަށް އަޅުގަނޑު އިޙްތިރާމް ކުރަން. އަދި އެބޭފުޅުންނަށް އަޅުގަނޑު އުމުރު ދުވަހަށްވެސް އިޙްތިރާމް ކުރާނަން. އެއީ ދިވެހިރާއްޖެ ސަލާމަތް ކުރުމަށްޓަކާ މިއަދުވެސް އެމީހުން ދައްކަމުންދާ ހެޔޮ ރަނގަޅު ހެޔޮ ނަސޭހަތް. އަދި އަޅުގަނޑު އެކަމަށްޓަކާ އަދި ރާއްޖޭގެ ތިބި އިޚްލާޞްތެރި އަދި ﷲ އާ އެކަލާނގެ ނަބިއްޔާ ދެކެ ބިރުން މަސައްކަތްކުރައްވާ ބޭފުޅުންނަށް އަދި ޝޭޚުންނަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަދި މިރޭ އަޅުގަނޑު ހިތަށް އެބަ އަރާ އަދިވެސް އެހެން ވާހަކައެއް، އިޤްތިޞާދީ މިނިވަންކަމުގެ ވާހަކަ ދައްކާއިރުގަ. އާދެ، އަޅުގަނޑުމެންގެ ޕާޓީގެ އެންމެ ފުރަތަމަ ރައީސް އިބުރާ. ވަރަށް ގިނައިން ދައްކަމުން ދިޔަ ވާހަކައެއް އެއީ، ތިޔަބޭފުޅުން ޖެހޭނީ ދެން ގޮނޑު ހޮވާށޭ. މިއަދު ރާއްޖޭގެ ހާލަތަކީ، އެއްކަލަ މީހުންނަށް ވެރިކަން ލިބުނު ހިނދުގަ ރާއްޖޭގެ ގޮނޑުން މީހުންނަށް އެއްޗެހި ހޮވާން ކާންދޭން ފަށާފި. އަޅުގަނޑަށް ފެނުނީ މި ދަތުރުގަ ނުކުމެގެން އުޅުނު ނޫހަކުން ފެނުނީ، ދިވެހިރާއްޖޭގެ ގޮނޑުން ހޮވި ކުކުޅުތަކެއް ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ކާންދޭން ފައްޓާފި. މި ހާލަތަށް ގައުމު ވައްޓާލާފި. މިއަދު ރާއްޖޭގެ ހާލަތަކީ ގޮނޑު ހޮވާގެން ކާ ހިސާބަށް މިދެވި ހަގީގަތުގަ އިބުރާ ދެއްކި ވާހަކަވެސް މިއޮތީ ދިމާވެފަ. މި މީހުންނަށް ގައުމު ލިބިއްޖިއްޔާ ގޮނޑަށް އެރެން ޖެހޭނެ. މިއަދު މި ޖެހެނީ ގޮނޑު ހޮވާގެން ކާން. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން ރައްޔިތަކަށް ކަމެއް ދިމާވެއްޖެ ހިނދެއްގަ، ރައްޔިތަކަށް ބޭސް ކޮށްދޭނެ، ފަރުވާ ކޮށްދޭނެ ބަޔަކު ތިބި ކަމެއް ހަނދުމައެއް ނެތް. މި އަތޮޅުގެ ހެލްތް ކޯޕަރޭޝަންގަ ހިމެނޭ އަދި ރާއްޖޭގެ ރައްޔިތުންނަށް ޞިއްޙީ ކަންތައްތައް ބެލުމަށްޓަކާ ތިބި ބޭފުޅުންނަށް މުސާރައިން ހަތަރުވަނަ ދުވަހާ ހަމަޔަށް ދިޔައިރުގަސް ލިބިފަކާ ނެތް. މީ ހިތާމަ ހުރި ކަމެއް. އަދި މުސާރަ ދެއްވިއިރުގަ އެބޭފުޅުންގެ އިނާޔަތާ އެކި އެކި އެލަވަންސްތައް ވަނީ ކަނޑުއްވާލައްވާފަ. އެކަމަކީ އަޅުގަނޑުމެންނަށް ތަހައްމަލް ކުރެވޭނެ ކަމެއް ނޫން. އެކަމުގަ އަޅުގަނޑުމެން ޕާޓީން އިހުތިޖާޖު ކުރާނަމު. އަޅުގަނޑު ޚަބަރު ބެލިއިރުގަ މުޅި ރާއްޖޭގެ ޝަވިޔަންއަތޮޅު ފިޔަވާ އެހެން ހުރިހާ ދާއިރާތަކުގެ ހާލަތު ހުރީ މި މަހު ހަތަރުވަނަ ދުވަހާ ހަމަޔަށް މި ހާލަތުގަ. މީ ދެރަކަމެއް، މީ ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އާދެ، އަޅުގަނޑަށް ދެރަވޭ، އަޅުގަނޑު އަދިވެސް ހަމަ ހިތާމަ ކުރާ ގިނަ ކަންތައްތައް އެބަހުރި. އެ ނަމަވެސް، އަޅުގަނޑަށްވެސް އެބަ އާދޭ ނޯޓްސްއެއް އެއީ ވާހަކަ މަދުކޮށް، އަމަލު ގިނަކުރަން. އާދެ، ތިނަދޫ ސަރުކާރުން އެމްޑީޕީގެ ފަރާތުން ކޮށްދޭންޖެހޭ ގިނަގުނަ ކަންތައްތަކެއް މިތަނުގަ ދައްކަވާފި. އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ނިސްބަތްވާ ދާއިރާޔަށް ތިނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޤަސަމްގެ ވާހަކައިގަ ދެއްކި ހުރިހާ ވާހަކަޔަކީ ވެސް އަޅުގަނޑު އެ ދާއިރާއަކަށް ނިސްބަތްވާ ތިނަދޫގެ ދެކުނު ދިމާލުގަ ފެށެން ހުރި މަސައްކަތުގެ ވާހަކަ. ހަމައެއާއެކީގަ އަޅުގަނޑުގެ ދާއިރާގެ އެހެން ރަށްރަށަކަށް ސަރުކާރުން ކޮށްދެއްވަން ކަނޑައެޅިފަ ހުރި ކަންތައްތައް ގެއްލިގެން ދާތީ އަޅުގަނޑު ހިތާމަކުރަން. އަޅުގަނޑު މިރޭ ނިންމާލަމުން ވެސް ދަންނަވާލަން އޮތީ، މިއަދު އަދި މިރަށުގެ ރައްޔިތުންނަށް އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ، އަޅުގަނޑު މިއަންނަނީ މި އަތޮޅުގެ ގާފް އަލިފުގެ އެންމެހާ ރަށްތަކަށް ޒިޔާރަތްކުރުމުގެ ފުރުސަތަކާއެކީގަ ތިޔަ ބޭފުޅުންގެ އިޒުނާއެކީގަ އެރަށްރަށަށް ދަތުރެއްކޮށްފޭ. އުފާވެރިކަމުގެ ކޮޅެއްވެސް ނެތޭ. ހިތާމައިގެ ކޮޅަކީ އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހަށް ރައްޔިތުން އިންތިޚާބު ކުރި ގޮތާ ޚިލާފަށް އަޅުގަނޑު މަސައްކަތް ކުރަން ޖެހުން. އެއީ، ރައްޔިތުން އަޅުގަނޑު އިންތިޚާބު ކުރީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން އިންތިޚާބު ކުރި ވެރިމީހާ އަޅުގަނޑު ގޮވައިގެން ގޮސް، މީނީ ތިމަންނަ ބޭނުންވާ މެމްބަރެއް، މި ބޭފުޅާ ނުވަތަ މި މީހާ އިންތިޚާބު ކޮށްދެއްވާށޭ ރައްޔިތުން ގާތު ބުނި އަޅުގަނޑާ އެކީގަ. އެއީ، ތިމަން މަނިކުފާނު ބޭނުންފުޅު ވަނީ ސަރުކާރު ހިންގުމަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކީގަ ޕާޓީއަށް މަސައްކަތްކޮށްދެއްވާނެ ރަނގަޅު މީހުންނޭ، އޭރުންނޭ މިކަން ކުރެވޭނީ. އެގޮތުގަ އެ ނިޔަތުގަ އަޅުގަނޑު އިންތިޚާބު ކޮށްދިނީ ރައްޔިތުން. އެނަމަވެސް، މިއަދު އަޅުގަނޑަކަށްވެސް ނޭނގި، ދުސްތޫރީ އެތައް ގިނަގުނަ މައްސަލަތަކާ އެކީގަ ރައްޔިތުންގެ ކުރިމަތީގަ އަޅުގަނޑު މަސައްކަތް ކުރަން މި ޖެހިފަ މިއޮތީ އިދިކޮޅު މެމްބަރެއްގެ ގޮތުގަ. މިދެންނެވީ ސަރުކާރާ އިދިކޮޅު މެމްބަރެއްގެ ގޮތުގައި. އެހެންވީމާ، ރައްޔިތުން އަޅުގަނޑަށް ދިން ވޯޓު އޮޅި، އަދި މަޖްލިސް ތެރޭގަ އަޅުގަނޑަށް މަސައްކަތް ކުރުމަށް އިނުމަށް ދަތިވާ ހާލަތަށް އަޅުގަނޑުގެ ޒަމީރު ގަބޫލެއް ނުކުރޭ. ސަބަބަކަށް ވަނީ އަޅުގަނޑުގެ ހުވަޔާ ދޭތެރޭގަ އަޅުގަނޑު ޝައްކު އުފެދޭ ހިސާބަށް ދިޔައީ. މިއޮތީ ދުސްތޫރީ ބޮޑު އޮޅުން ބޮޅުންގަނޑެއްގެ ތެރޭގަ އަޅުގަނޑަކަށް ނޭނގޭ އަޅުގަނޑު ކުރަންޖެހެނީ ކޮން މަސައްކަތެއް ކަމެއް. އަޅުގަނޑަކީ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކީގަ ކުރާ ނުރަނގަޅު ކަންތައްތައް ޖަވާބުދާރީ ކޮށް، އަދި ރައްޔިތުން އިންތިޚާބު ކުރީ މި ސަރުކާރުން ކުރާ ރައްޔިތުންނަށް ވެފާހުރި ވައުދުތައް ފުއްދުމަށްޓަކާ ސަރުކާރަށް އެއްބާރުލުން ދިނުން. އެކަން ނުކުރާހާ ހިނދަކު އަޅުގަނޑު ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން ޖެހެނީ. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑު ކުރަން މިޖެހެނީ ރައްޔިތުން އަޅުގަނޑު ދިން ވޯޓާ އިދިކޮޅަށް މަސައްކަތް. މީ ވަރަށް ހިތާމަހުރި ކަމެއް. އަޅުގަނޑު ތިޔަބޭފުންގެ އިޒުނާއެކީގަ އެދެނީ، އަޅުގަނޑަށް ރައްޔިތުންގެ މަޖިލީހުގަ އިނުގެ މަސައްކަތް ކުރުމަށްވުރެ މިހާރު މުހިއްމުކަން ބޮޑީ، ދިވެހިރާއްޖޭގެ ރައްޔިތުން އިންތިޚާބު ކުރި ވެރިކަން އަނެއްކާ ހޯދާދިނުމަށްޓަކާ އަތޮޅުތަކަށް ގޮސް، ރަށްތަކަށް ގޮސް މަސައްކަތް ކުރުމޭ. އެހެންވީމާ މި ވާހަކަ އަޅުގަނޑު ތިޔަބޭފުންނާ ހިއްސާ ކުރެއްވީ. އާދެ، އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ ﷲ އިރާދަ ކުރެއްވިއްޔާ. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާން. އަޅުގަނޑުމެންގެ ހިތްވެސް، އަޅުގަނޑުމެންގެ ނިޔަތްވެސް، އަދި އަޅުގަނޑުމެންގެ ވިސްނުންވެސް އެފަރާތް ބައްލަވާ ވޮޑިގެން ވާނެ. މިއީކީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އަޅުގަނޑުމެން މި ކުރަނީ އިޚްލާޞްތެރިކަމާއެކީގަ ރައްޔިތުންނަށްޓަކާ ކުރާ މަސައްކަތެއް. މި ވާހަކަ ކިތަންމެ ބަޔަކު އެހެން ގޮތްގޮތަށް ފުރޮޅާ ދެއްކިޔަސް، އަޅުގަނޑުމެން މިކުރަނީ އިޚްލާޞްތެރިކަމާއެކީ ކުރާ މަސައްކަތެއް. އަޅުގަނޑު ކެނެރީގޭ މުޙައްމަދު ނަޝީދުގެ ފަހަތަށް އަރަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށްޓަކާ ވެރިކަން ކޮށްދެއްވި ތާރީޚުގެ ތެރެއިން މިހާ ރަނގަޅު އިޚްލާޞްތެރިކަމާއެކީގަ ރައްޔިތުންގެ ޖީބަށް ފައިސާ ފޮއްޗެއް އެޅި އެއްވެސް ވެރިޔަކު ތާރީޚުން ފެންނަން ނެތީމާ، އަޅުގަނޑު މިހިރީ އަނެއްކާވެސް އެމަނިކުފާނާއެކީގަ މަސައްކަތް ކުރަން ނުކުމެ. އެއީ ރައްޔިތުންނަށްޓަކާ، އެއީ ތިޔަބޭފުޅުންނަށްޓަކާ. އާދެ، އަޅުގަނޑު ވާހަކަ ނިންމާލަން. އަޅުގަނޑު ވާހަކަ އަޑުއެއްސެވީތީ އުފަލާއެކީގަ ޝުކުރު ދަންނަވަމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.